আমার স্বামী অসুস্থ মানুষ, কদিন আগে অপারেশন অইছে। 222, 6 নম্বর রোড, 200 নম্বর বাসা, আমার ভাই, ভাই সব। আপনারা দেখউক্কা, আমার স্বামী অসুস্থ মানুষ, কদিন আগে অপারেশন অইছে। আইসিইউত আছলা। আমার 5 নম্বর দেওর জুনেদ আহমদ, তার বউর নাম সীমা। আমার যে লাগা সাইডে থাকে, আমি এক সাইডে, এক সাইডে নিচতলাত। আমার স্বামীর লগে, আমার লগে খুব দুর্ব্যবহার করে রাখছে। কতটা দিন ধরি, 15 দিন ধরি। গিরিল বাড়িয়ায়, দরজা বাড়িয়ায়, গিরিলর সামনে গু রাখি দেয়, জুতা কতখান রাখি দেয়। আমরা স্বামী স্ত্রী মাতি না লড়াইয়া, আমরা গরিব, চাকরি একটা করিয়া আনিয়া খাইরাম। আইনো যাইতাম, টেকা পয়সা নাই। এরপরে ওই জালে আমার খুব অত্যাচার করে, আমার 11 বাজারে ঘুমাইছে। কোথায় রাখি আমি শান্তি পাই না, খালি কয় আমারে বার থাকি বার করবো আমার জামাই। তার সাইডর লগে আমার সাইড মিলাইবো, তারার মিলাইয়া বড় করি তারা সারা বাড়ি নিচ লইয়া থাকবো। আর আমার আরো বাউর একজন দেওর, চাইরজন শাশুড়িও আছইন, সকলর টাইন বিচার দিছি, সকলও আমরার পক্ষে। আমার শাশুড়িরে পরশু দিন রাত্রে মারছে, তাই উঠানো। আমার শাশুড়ি আর আমার স্বামী গতকালকে গিয়া ডিসি ধরাইয়া আইছইন। কিতা লইয়া ই মারামারিটা কররা? তাইন জাগা নিতাগি, আমরার সাইড ঘর নিতাগি, আমরারে বার করি দিলাইতা। আমরার জামাই বউরে, আমার দুইটা বাইচ্চা, একটা বাইচ্চা নাইনো পড়ে। সকালে স্কুলো গেছে, স্কুলো আছে। 11 মাসর আর একটা বাইচ্চা ঘরো আছিল, বাইচ্চাটারে কই থইয়া আইছে, কে নিছে জানি না। আমার স্বামীরে লইয়া আমি, ও আমার ভাইয়াইন্তরে, এলাকার মানুষ দৌড়িয়া আইছইন, পুলিশ প্রশাসন আইছইন, মুফিজ ভাই আইয়া দেখছইন, আওয়ামী লীগ করইন, নজরুল ভাই, তারাও দেখছইন। আমরা commissioner, London commissioner অফিসো থাকইন তিমির কাকা, তানরেও জানাইছি। আমার স্বামীয়ে কইছইন গিয়া জানাইছইন। সবেও তারারে বাদ কইরা আমার দেওরে কয়, "আমি আওয়ামী লীগ করি, আমার ক্ষমতা দি আমি তারে বার করি লইমু।" ময়লা থইছে ঘরর সামনে, এদিন আমি পরিষ্কার করিলাইছি, কই তোরা কক বাইচ্চার গু। এখন আবার থইছে গু, আমি কইছলাম, "ও জুতায় যায়গি গু খানায়।" ঘরো নমাজ উমাজ পড়ি আমি জানো রাজাবে কাইলকে শান্তির লাগি চাইর রেখাত নফল নমাজ পড়ছি, কই, "আল্লাহ, আমার এখন শান্তি করে।" আমার জামাই বেমারি, আমি কই যাই? আমি ফোন দি আমার ভাইয়াইন্তরে কইছি, আমার ভাইয়াইন্তে কইছইন, "মাতিও না, সবর করলে।" আমিও সবর করলে। আমার বাইচ্চাইন্তর মুখে দি চাইয়া, আমার বড় ছেলে স্কুলো নাইনো পড়ে। গতকালকেও কানতে কানতে স্কুলো গেছে না, কোচিংও গেছে না, এর আগর দিনও। আজকে কইছি, "আব্বু, তুমি ডরাইও না, যাওগি, তাই কিচ্ছু করতো নায়, তোমারও তো চাচা চাচি, মানুষও তো বাদ না। যদি কুনু অসুবিধা অয়, আম্মু তোমারে ফোন দিয়া আনাইমুনে।" ও বাদে আমি কইছলাম, ও গুর কথাও কইছলাম করি, আমার জালে আমারে ফালাইয়া নিয়া উঠানো মারিয়া, আমার দেওরে, আমার দেওরও আইছে মারাত, আমারে মারি লাইবো দেখি আমি ডরাই, আমার বাইচ্চা ঘরো আঁকড়ি আছে, ছোট বাইচ্চা 11 বছর। আমি কইলাম, আমার বড় ছেলের নাম আরিয়ান, কইলাম, "আরিয়ান, ও বাবা, আমারে মারিলার তোমার ভাইয়ে, ভাইর বউয়ে।" আমার স্বামী খালি বারইয়া আইছইন, আটকাইতা, ছুটাইতা, আর আমার দেওরে তোপ দি লাথিয়াইয়া, ইট দি মারিয়া, খাইয়া উঠানো। জি, ওই আমার স্বামীরে। ওই দেখো, আমারে, আমার জালে। আমার জালে আমারে কামড়াইয়া, বুকে উকে লাথি, আমার দুধে উধে লাথিয়াইয়া, সবটা একবারে কিতা আমার মাথায় কিতা করে, আমি কিচ্ছু কইতে পারতাম না। বুকে উকে এমন লাথিয়ানি লাথিয়াইছে, আমি হুশ ঠিক মামলার কোনো প্রক্রিয়া করছে, মামলার গ্রেফতারি বা মামলার কোনো প্রক্রিয়া করছে না? গতকালকে আইনো গেছইন, ডিজির লাখান বড় ওসিরে আমার হরিয়ে আর আমার স্বামীয়ে কইয়া আইছইন। ডিজি একটা করছইন? ডিজি করছইন, আপনারা কইছইন। আমারে কইছলা যাইতায় নি, আমি কইলাম শান্তি অইবো, কাম নাই, কেস মামলার দেখি আরো 2 দিন আমার শরীর খারাপ করে। পরশু দিন রাত্রে তারা 1টার সময় পুলিশ আনাইছে। পুলিশে আমরার দরজাত আইয়া ডাকছইন, আমরা ডরাইয়া খুলিয়ার না। আমার জালে খাড়াইয়া কর, "তুমি আপনারা দরজা ভাঙ্গউক্কা, ইতায় খুলতো নায়।" আমার ছেলে আমারে, আমার স্বামীরে আঞ্জা করি ধরিয়া নাইনো পড়ে আরিয়ান কান্দের আর কর, "আম্মু গো, তোমার তাহলে আপনারারে আম্মা, আপনারে আর আব্বুরে ধরিয়া নিবোগি, দরজা খুলিও না।" তাইন কইরা, "দেখো খুলিয়া জিকাও।" আমি খুলছি, খুলিয়া কইলাম, "স্যার, কিতা অইছে? আপনারা ডাকছইন, আমরা তো ঘুমো, আমরা কাঁচা ঘুম থাকি, আপনারা তুলছইন।" উঠিয়া কর, "ও জি অয়, তারা কর, আপনারা বুলে তারারে ঘরো হামাইয়া গিয়া মারছে, আপনার জামাইয়ে আপনে।" আমি কইলাম, "জি না, আমরা মারছি না, আমার বাইচ্চার কসম, আমার দেওরর দোতলাত সিসি ক্যামেরা আছে, তারারও সিসি ক্যামেরা আছে, তারারে কউক্কা দেখাইতো। মারা তো দূরর কথা, বাড়িত কুনু কাইজ্জা দরবারও করছি না, কুনু টু শব্দ না। তারা আমরারে উত্তেজ করতে করি, ইতা আমরার উপরে বদনাম দের। আপনারা এলাকার দুইজন মানুষও ডাকিয়া আশেপাশের, ওই যে আশেপাশে ঘরাইন আছে, তারারে জিকাউক্কা হাছা না মিছা। তখন তারা আমার বাউরও লামছইন, বাউরে ডাকিয়া লামাইছি, হরি আসলাম আমার হউরর বাড়ি, ফোন দিছি, আইছইন। আমার হরি বাউর লামার বাদে আমার বাউরে উঠিয়া কইছে আমার জালে, "তুই কিতা আইছস? তুইও শয়তান, তুইও সরকারি মাল চুরি করস, তুইও চাউল।" আমার হরিরেও মারছে, ধরছে। আসসালামু আলাইকুম, আমি ইকবাল হোসেন। আমার বাড়ি পুরান দক্ষিণ সুরমা, 3 নং তেতলি, পুরান তেতলি গ্রাম। আমি অনো কাজে আছলাম এক জাগায়, হঠাৎ আমার বইনে ফোন দিছইন যে আমার বইন জামাইরে তারা মারে। হঠাৎ আমরা দৌড়িয়া সিএনজি, সব সিএনজি লইয়া গেছি, গিয়া দেখছি যে উঠানো ফালাই লাশের মতো। CC camera footage আছে, সব আছে। আমরা গিয়া তুলিয়া সিএনজি একটা দিয়া নিয়া উসমানী মেডিকেল নিয়া আইছি। উনি হচ্ছেন আমার বইন, বড় বইন নার্গিস আক্তার। উনিও আমার দক্ষিণ সুরমা পুরান তেতলি গ্রাম। বিয়া দিছি চকিদিঘি, 206 নম্বর বাসা। আপনি খুব কষ্ট করি চলরা, ইয়ে কররা, আমরাও হেল্প কররাম, সাহায্য করি চালাইরাম। কোনো দৌলতের বাদে দুইটা বাচ্চা, এখন এই দুইটা বাচ্চার দায়িত্ব কে নিত? সেই যে এই যে অমানুষ মতো মারলো, ইয়ে করলো, এটা তো সুষ্ঠু একটা বিচার চাইরাম। কমিশনারের কাছে এবং পুলিশ প্রশাসনের কাছে এবং কি মাননীয় প্রধানমন্ত্রীর কাছে।